자, 에쿠스 06년식 차량에 매지카 BF 실버 및 모바일 장착하였습니다. 모바일 작동 영상 잠기면서 백미러 접히고 열림. 자, 열리면서 백미러 펴지고 원격 시동 길게. 자, 원격 시동 완료 후에 원격 시동 성공하였다고 메시지가 오고, 자, 원격 시동은 25분 유지됩니다. 자, 25분 후에는 자동으로 꺼지고, 지금 다시 길게 누르면 시동이 또 종료됩니다. 열린 버튼을 트렁크 버튼으로 바꾼 다음에 트렁크 버튼을 길게 누르면 자, 이런 식으로 트렁크도 열리게 됩니다.